హాయ్ అండి. ఎవరైనా ఛానల్ ఫస్ట్ టైం చూస్తున్నారనుకో సబ్స్క్రైబ్ చేసుకోండి. అందరికీ దసరా శుభాకాంక్షలండి. ఇది వచ్చేసరికి బెంగాలీ వాళ్ళ స్టైల్ దసరా అండి. నాటింగ్హామ్ ఇంగ్లాండ్లో చేశారు. నాకైతే వీళ్ళ దసరా చాలా డిఫరెంట్ అనిపించింది. మీరు ఎండింగ్లో చూస్తారు యూరోపియన్స్ ఇంకా యూకే వాళ్ళు మన దేవుడి పాటలు పాడితే ఎట్లుంటుందో. ఇంకా వీళ్ళ స్పెషల్ అట్రాక్షన్ ఏంటంటే హారతి అండి. లిటరలీ 1/2 అవర్ టు 1 అవర్ ఇచ్చారు.